พี่น้องจ๋า ย่างเข้ามากะแม่นโลด นี่ อู้ นี่บ่น้อง ป๊าด ขา ซื้อกิน นี่ ชิ้นส่วน ดอกแรกแหกหมานจ้ะพี่น้องจ๋า เบิ่งพุ้นนะ ปาดติโท นี่คันบ่แม่นทากกินเนาะ คักจ้ะ ไปพี่น้องจ๋า มาลุ้นนำกันมื้อนี้ พอแล้วจ้า พี่น้องจ๋า นี่กลุ่มหนึ่ง โอ้ย ป๊าด เราจะเข้ามาเอาได้ หมู่เจ้ากะอยู่เลิกโพด พุ้นนะ ขา พี่ โอ้ย งาม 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 พี่น้องจ๋า สะออน พี่ มาตื่มกัน อยู่ทางหลัง อยู่ข้างหลังนี่ก็มีจ้า นี่ใส่ละ บางหัน เห็นอยู่ โอ้ย ใส่ละ เอา ใส่เนาะ เอา บางหันอิวก็เห็นอยู่ ใส่ละ เอาพี่น้องจ๋า ซอยอยู่เดียวนะ พุ้น โอ้ย โอ้ย ต้น เพิ่นมาแอบอยู่นำมัน นี่ ต้นนี้ ต้นโอกน้อย นี่ โอ้ย เบิ่งจ้ะ นี่พี่น้องจ๋า เบิ่ง นี่จ้ะ สองดอกน้อยๆ แต่ว่าขานี่อุปุคัก ไป ทางหน้า เห็นเหลืองๆ นี่ โอ้ย ปีนี้ทากหลายหลาย ผักอิวกะถืกทากกิน เห็ดกะสู้กับทากคัก เบิ่งจ้ะ นี่เดี๋ยวสิเอาไปตัดอันขาข้างนอก ยุงหลาย นี่เด้ อยู่ทางหลังดอกหนึ่ง ไข่อยู่ อิวบ่เหยียบเพิ่นว่าหั่น กะตาอิวกะอยู่นี่ โอ้ย ตาบ่ดีนี่ บ่ได้กินเด้อเห็ดนี่ ว้าว พี่น้องจ๋า เบิ่งจ้า เห็ด เพิ่นอันแอบอยู่ทางใต้ กะมาป่าเก่า คือเก่าเนาะพี่น้องจ๋า กะอันมาเล็มฮอยเพิ่น นี่ แต่กะได้อยู่จ้ะ นี่ ดอก สามดอก นี่จ้ะ อีกดอกหนึ่ง อยู่ใต้ใบไม้ ปื๊ด ดอกนี้ เอ้า ขาขาดจ้อย ถืกกิน เอา กินเอาหัวมันก็ได้เนาะ น้องพี่น้องจ้า เอา ฮอยเพิ่นเหยียบ โอ้ เสียดาย อยู่หม่องนี้พี่น้องจ้า อิวก็พาอิวกะเหลียวเข้ามา กะเห็นอยู่เหลืองๆ แต่ใสล่ะ เอา แม่นบ่ คือสิแอบอยู่คักแท้ เอา บ่มีน่ะ มีอีกคู่หนึ่งจ้ะ พี่น้องจ้า ดอกใหญ่ๆ เพิ่นเก็บไปเบิดแล้ว เหลือแต่ดอกน้อยๆ ที่อันหลงตาเพิ่น นี่ นี่จ้ะ ที่หลงตาเพิ่นอยู่นำมันใต้ใบไม้พุ้น กลุ่มหนึ่งอยู่ในทางในพุ้น เบิ่งจ้ะพี่น้องจ้า อิวเก็บเหรียญเก็บหัวมากะ นี่ เก็บเหรียญเก็บหัวมากะได้หมกน้อยนึงแล้วจ้ะ นี่ เอามาตื่มกัน ผู้เพิ่นได้อันดอกใหญ่ๆ เนาะ นี่ ทางนี้ก็แม่นจ้ะ นี่ อุ้ย ขาด หมู่เจ้าก็ได้ แอบจ้ะ มาเบิ่งดอกนี้นำกันจ้ะ โอ้ย หมู่เจ้าก็ได้ เออ เอา ก็ได้ เบิ่งจ้ะพี่น้องจ้ะ ได้หมกน้อยนึงละ หม่องนี้คืออะไร โอ้ พี่น้องจ้ะ เบิ่ง ปาด เพิ่นเน่าแล้วจ้ะ ดอกใหญ่คัก เสียดาย ดอกหนึ่งจ้ะ หัก ถืกกิน แอบอยู่ใต้นี่ดอกหนึ่งจ้ะ โอ้ คันบ่แอบก็บ่เห็นนำเพิ่นเนาะ มาลุ้นนำกันจ้ะว่าสิแม่นบ่ แม่นจ้ะ นี่ โอ้ เป็นดอกจังซี่ นี่ดอกหนึ่งจ้ะ แอบอยู่หม่องนี้ นี่ โอ้ย แม่น โอ้ย เล็มเอาเทื่อละดอกสองดอก โดนๆ พี่น้องจ๋า จังสิเอา บัดพ้อแล้วก็ได้ กะเป็นจังซี่ไป นี่อยู่ข้างใต้ โดนๆ จังสิได้พ้อเห็ด มื้อนี้มาเล็มฮอยเพิ่นคักอีหลีจ้ะ เบิ่งจ้ะพี่น้องจ๋า ย่างจนล้าแล้ว ได้หมกหน่อยหนึ่งจ้ะ อู้ อย่าว่าบ่มีเด้อ เห็ดมาแล้วจ้า แต่ว่าทากกะหิวคักคือกัน โอ้ ตัวใหญ่คัก อุ้ย สองพี่น้องจ้า เห็ดเผิ้งยักษ์จ้ะพี่น้องจ้า แต่ว่าถืกกินแล้ว เอ้า ออกแต่เหิง พ้อแล้วจ้าพี่น้องจ้า พี่น้องเห็นนำอิ๋วบ่นี่ พุ้นนะ นี่ ดอกน้อยๆ มาแล้วจ้า เอา สองจ้ะ สอง พ้อแล้วจ้ะพี่น้องจ้า แสดงว่า อันถอดใจแล้วได้นี่พี่น้องจ้า หว่างหั้น หม่องที่อิ๋วเคยได้ โอ้ย เพิ่นก็กินคักแล้ว หม่องที่อิ๋วเคยได้เป็นเดิ่นนั่น เกลี้ยงตับ สงสัยมีเพิ่นมาเก็บไปก่อน เฮาบ่ทันเพิ่น บาดนี้อันหม่องทางพี้เพิ่นคือสิบ่เห็น แล้วก็บ่ทันได้ฮู้เนาะจ้ะ เบิ่งจ้ะพี่น้องจ้า ทาก โอ้ เสียดายจุ่มนี่ เออ แต่ว่าพี้เล็มเอา โอ้ยเนาะ ขับรถมาตั้งบักไกล เฮ้ย พี้ โอ้ย พุ้นนะ อู้ ขาแหม โอ้ย ยองคักยองแน่ อันใดที่ยองคักอิ๋วก็บ่เอาเนาะ ได้เห็ดเผิ้งดอกเดียว ดอกนี้จ้ะ เจ้าสิย่างเข้าไปเบิ่งทางในอีกอยู่ นี่ดอกหนึ่ง ว้าย อี โอ้ย จะแม่นหมู่เจ้าน้อยคัก โอ้ย เนาะ มาบ่ทัน มา ว้าย ตาย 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 อัวเจ้า อันนี้คือสิสมบูรณ์สุดกว่าหมู่แล้วจ้ะนี่ เอาบ่ เอาบ่สมบูรณ์ก็เอาคือเก่า เดี๋ยวสิตัดขาก่อนจ้ะพี่น้องจ้า มื้อนี้บ่ได้เอาขากล้องมานำ กะสิบ่ได้ตัดขาให้พี่น้องเบิ่งเนาะ ได้หมกหน่อยหนึ่งจ้ะพี่น้องจ้า ไปกันต่อ พี่น้องจ้า อีกไม้หนึ่งเพิ่นกะต่อสู้กับทากคัก ก็สิได้เลือกเอาแต่ดอกงามๆ โอ้ย ว่างามกะคักแล้วนี่ เสียดายหม่องก่อนหน้านี้ มันอยู่ทางนอกเนาะจ้ะ เพิ่นอยู่ใกล้หนทาง เพิ่นก็เลยพากันเห็นคือ เพิ่นก็เลยเข้ามาเก็บ เจ้าของก็เลยอดได้เห็ดเจาะ พี่น้องจ้า พ้ออีกแล้วจ้ะ เห็ดเผิ้ง เพิ่นพากันทยอยออก โอ้ รอดบ่นี่นอ นี่ โอ้ รอดอยู่จ้ะ พุ้น ดอกหนึ่งก็อยู่ทางใน เขากำลังพากันกินอยู่ โอ้ย บ่ทัน แต่ว่าดอกนี่จ้ะพี่น้องจ้า นี่ กำลังอุปุ เพิ่นหัวจะออก งามคักจ้ะ